পাদরি হদ্দে জীবনর সাধনা ফুরাই গেইয়ে গই। আঁই যার টার্গেটে এতদিন এডে বই লই, নিয়ামত ইবা আই গেইয়ে গই। ছোড ন? আস্তে গরি পাদরি ধরি গিয়ে নুরুন্নবীকে ধরে দাঁড় করাইলেন, আমার রসুলও দাঁড়িয়ে গেলেন। 40 জন ব্যবসায়ী বিয়াগ্গুনে আগরি দিয়ে। এদুয়া মানুষ থাইকতে পাদরি ফোয়া ইবারে কা ধইল্লো? আয় আরবের মানুষ, আরবের জ্ঞানী জ্ঞানী ব্যবসায়ীরা, এই ছেলেটাকে তোমরা কি চিনো? হডে আরব, হডে সিরিয়া, আইজো ছোড, আইজো কিয়রে কলমার হতা, আঁই নবীয়ে হতা হইয়্যে না? এ চিনের দে হনে? উন ন মাতর কা? পাদরি নুরুন্নবীরে ধরি গিয়ে, আঁর রসুল থিয়াইয়্যে, চেহারা মোবারক জ্বলের না? বড় গরি হঅ না। জাতে আল্লাহ পাক ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے۔ জ্বলের না? نور والا آیا ہے نور لے کر۔ بولو نور والا نور لے کر۔ سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ نور والا۔ এবার ন ফরর দে, نور والا نور لے کر، سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ জ্বলের না? মা আমেনার ঘরে দেখো, নূরের নবী এসেছে, সেই নূরেতে সারা জাহান আলোকিত। হাওয়া বিবি এসেছে, মারিয়াম বিবি, এরে হোরে গেলমান এসেছে, মা আসিয়া। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। আলহামদুলিল্লাহ। মরা কলব, মরি গেইয়ে দে কলব কি অইবো দে? ধইরগে না? আরবর মানুষ, ইবারে চিনো না? আবু লাহাব। কি চিনো না? ইবা আঁর ভাইফুত ন না? এসো। হনে হদ্দে আবু লাহাব, যিবা জীবনে ইমান ন আনে, ইবা আগে মাতের দে। ইবা আঁর ভাইফুত। কেউ হঅ চাচতো ভাই, কেউ মামাতো ভাই, কেউ অমুক, কেউ সমুক। এক একজনে এক এক্কান হঅর না? ফাদরিয়ে হদ্দে, আইজো কেউ ইবারে আঁসা আঁসা? উন ন মাতর কা? আঁসা আঁসা? আমি বলতেছি, আমি ফাদরি বলতেছি। হদ্দে হইল্যা বলিবে দে। হদ্দে আঁরে এনে চুল দাড়ি মোছ, এ নাকের মোছ বোঁর ফাগি গেইয়ে দে, এনে ন ফাগে। আমি হলাম এই গোটা সিরিয়ার জবিনত, ইয়মনর জবিনত, শামের জবিনত, আমি হলাম সবার ধর্মগুরু, তৌরাত এবং ইনজিল কিতাবের আমি পণ্ডিত হাফেজ। উচ্চস্বরে বলুন সুবহানাল্লাহ। এখানে ছোট ছাটো যারা গুরু আছে, আঁর শিষ্য আছে, এগুন বেগ্গুন আঁত্তুন সবক লদে। ইতারা হদ্দে ওডা মেইন টাওয়ার এনাইবে। তুই তৌরাত কিতাব পড়েছি, ইসমে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মোহাম্মদের নামটা আমি তৌরাতে পেয়েছি। সুবহানাল্লাহ। ইনজিল কিতাব ইবা খুল্লি, ইবার মইধ্যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম ইয়ান ফাই, ইবার এড্রেস ফাই, ইবার চেহারা শেকল হইল্লা অইবো ইয়ান ফাই, ইবা যে রাস্তা দি যাইবো, জবলুন, শাজারুন, ফামা ইস্তাকবালাহু, ফাআরে, ফর্বতে ইবারে ইস্তেকবাল জানাইবো, ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ইবারে ফাআরে ফর্বতে, ফাআরে জঙ্গলে, গরু ছঅলে, উঁডে ঘোড়ায়ে ইবারে সালাম দিবো, সিজদা গরিবো, ফাত্তরে ফইজ্জন্ত ইবারে সালাম দিবো। ইবারে ন চিনো? এবারে তোঁয়ারার চিনানি আর আঁর চিনানি হইর। তোমাদের চিনা আর আমার চিনার ব্যবধান। হদে কেন? হদে আমি বলতেছি, হাজা রসুলুল্লাহ। আইজো ছোড ফরিচয় আরবের মানুষে ন, সিরিয়াত দে। দেদ্দে হনে? উন ন মাতর কা? হাজা রসুলুল্লাহ। ইবা একজন আল্লার রসুল। আগরি দিয়ে বিয়াক ব্যবসায়ী অল। হঅর কি? তারফরে চুপ, চুপ, চুপ। ইয়ান উনিয়েরে আশ্চর্য ন অইয়ো, আরো আছে। হাজা ইমামুল মুরসালিন। ইবা শুধু রসুল ন, যত আদম আলাইহিস সালাম অইতে ঈসা নবী, 1,24,000-র উফরে নবী রসুলের ইবা অইলদে শেষ নবী, ইবা অইলদে নবী অলর নবী। হোয়ান অইয়্যে? হাজা খাতামুন নবী। ইবার ফর আর হনো নবী, লা নাবিয়্যা বাদি। ইবার ফর আর হনো নবী। অ বাপ, 40 জন ব্যবসায়ী হা গরি দিয়ে, এগুন কি উনিলাম? আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে নবী, আইজ এক ফোডা বয়ন অই, আরো কোরাইশ বংশত আই গেইয়্যে, আব্দুল মুত্তালিবর ঘরত আই গেইয়্যে, এ ফাদরিয়ে কেন এ হতা হইলো? অ ফাদরি, তোঁয়ার নাম কি? হদে আঁর নাম বুহাইরা ইবনে হাতেব। তই তুঁই ইবারে চিনিলা কেনে? ইবা যে নবী, ইয়ান তুঁই চিনিলা কেনে? প্রশ্ন। ব্যবসায়ী শিয়ানা তো। উমাইয়া বংশর আবু সুফিয়ানে হঅদ্দে, হবু, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নবী যেত্তু হই ফেলাইয়্যে, তো নবী তো কোরাইশ বংশত, কোরাইশ বংশত যুদি নবী অ, বংশ আরগুন বেগ্গুন ঠান্ডা অই যাইবো গই। এ বংশর নবী অইলে কিয়ামত ফইজ্জন্ত গোডা পৃথিবী বিচরণ অইবো। উচ্চস্বরে বলুন। ইবা যে নবী, তুঁই চিনিলা কেনে? আহা, ইবা হঅদ্দে তৌরাত এবং ইনজিল কিতাবের ফণ্ডিত। আঁই যেত্তে নবী ইবার শান-মান তৌরাত কিতাবত ফরির, ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ, নবী ইবার আলামতর মহব্বত যেত্তে ফরির, দুই নয়নদি ফানি আই গেইয়্যে গই। আল্লায়ে বর্ণনা দেদ্দে তৌরাত কিতাবত, ইনজিল কিতাবত হঅদ্দে, এই নবী ইবারে মহব্বতর নজরে চাইলে জাহান্নাম হারাম হয়ে যাবে। আল্লাহু আকবার। জিন্দাবাদ। আহা, ওবা বুঝত আইয়ের না? হত নুরুন নবী নসিবে দইগি। ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। নবী ইবার মহব্বত, ইবারে কেউ মহব্বতর নজরে একবার চাইলে জাহান্নাম কি অই যাইবো গই? আঁই আল্লার কাছে ফরিয়াদ গরির, কিতাব, তৌরাত কিতাব সামনে লইয়েরে, ইনজিল কিতাব সামনে লই আল্লার কাছে আত তুলি দিলাম দে, আঁই তো বুড়ো অই গেইয়ি গই, ডেইট গেইয়্যে গই, যে কুনু মুহূর্তে মরি যাইয়ুম গই। কিন্তু শেষ নবী ইবা দেইক্কুম কেনে? ইবা তো আঁর নসিবে ধইত্তো ন। আল্লাহ, দুয়া কিতাব সামনে লই তুই খোদার দরবারত আত তুল্লি, এ শেষ নবীও এক্কান আঁরে দেখাইয়ো না। আর ইবা বলে 40 বছর ফরে ইবা কলমার দাওয়াত দিবো দে, এর আগে নবী হিসাবে কেউরে ফরিচয় দিতো ন। তে এদ্দুর হায়াত আঁই কোনোদিন? আঁই আল্লার কাছে চোগর ফানি ছাড়ি ছাড়ি যেত্তে হাত তুলি দি, আতিক্কা আত তুলিয়েরে ঘুম গেইয়্যে গই, জুরানি আই গেইয়্যে গই, হাঁদি লাঁদিয়েরে। দেখিদ্দে ও ভাই, গায়েবত্তুন আবাজ আইয়ে দে, ফাঁদরি তুঁই ন হাইন্দো। যারা নুরুন নবীরে ভালোবাসে, আঁই আল্লাহ তারারে ভালোবাসি। তুঁই চিন্তা ন গরিগো, 40 বছর অবস্থায় নবী ইবা ন ফাইলে, ছোড অবস্থায় অইলেও তোঁয়ারে জীবিত অবস্থায় আঁই একদিন আঁই আল্লায় তোঁয়ারে দেখাইয়ুম। এই রাস্তা দি নুরুন নবী ইবা একদিন সিরিয়ার জমিনত ব্যবসার উদ্দেশ্যে যাবে। এই স্বপ্নত গায়েবত্তুন খবর ফাইয়ে দে। জীবদ্দশায় ছোড অবস্থায় অইলেও একদিন তোঁয়ারে নুরুন নবী ইবারে দেখাইয়ুম, কারণ তুই মহব্বত গরি চোগর ফোডা ফেলাইয়ুস। হদে এদিন অইতে আঁই আর গির্জাত্তুন ন বার অই। বাড়িত ন যাই হনোদিন, নবী যার গুইন্যে হনো। দল ইবাত আইলে তহন আঁই আল্লারে ফুছার লই দে, ও খোদা, নুরুন নবী ইবারে চিন্নুম কেনে? ইবা এডে দলে দলে মানুষ তো কাফেলা অল যার গই, আঁই নবী ইবা চিন্নুম কেনে? আল্লায় বুঝাই দের দে, তৌরাত কিতাবত বুঝাইয়ে, নুরুন নবীর শেষ জমানার জগতত বুঝাইয়ে, হদে নবী ইবা যে রাস্তা দি যাইবো, ফামা ইস্তাকবালাহু জাবালুন শাজারুন, ফাআরে গাছে আঁর নবীরে সালাম দিবো, ইয়াসজুদুশ শাজারা, ইয়াসজুদুল জাবালা, জবলে, ফাআরে নুরুন নবীরে সইদা গরিবো, ইল্লা ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ফাআরে নবীরে সালাম দিবো, গাছে নবীরে সালাম দিবো, উঁডে নবীরে সালাম দিবো, ছাগলে নবীরে সালাম দিবো, ভেড়ায় নবীরে সালাম দিবো। যেই দলত থাকিবো, নুরুন নবী ইবা যেই রাস্তা দি আঁডিবো, এই রাস্তা ইবা ফর অই যাইবো গই, ফাআরে জঙ্গলে সালাম দিবো দে, ইবা চেহারা ইয়ান নুরর ডিক্যা জ্বলিবো। তুঁই অটোমেটিক যে কাফেলাত থাইবো তক, এডে হাজার মাইনষর বিচখানে থাইলে, মইধ্যখানে থাইলেও নবী ইবারে আলাদা চিনা যাবে। ফাঁদরি হদে এদিন তার বাড়িত ন যাই, আলামত ফাই ফেলাই। তোঁয়ারার ডিক্যা এইল্যা কাফেলা অল যাইলে আঁই জানালা খুলি দি, দল ইবাত নবী আছে নি আঁই একবার চাই থাকি। দে দে, এইল্যা হনো আলামত ন দেখি তারা যাইগই, এইল্যা যাইগই, এইল্যা যঅনত আছে, যঅনত আছে। আজিয়া তোঁয়ারা আইস্তা লাইগ্যো দে, আঁই জানালা খুলি দি বউত দূরত্তুন চাই লই, দে দে ফাআরে জঙ্গলে সালাম দের দে, তোঁয়ারা ন দেইলো, আঁই গির্জাত্তুন চোগে দেখির। এক্কান আসমানর রহমতর ছায়া দে দে দুঁরের। আঁই বুঝিত ফাইল্লাম দে দল ইবার মইধ্যে ইমামুল আম্বিয়া আছে। তোঁয়ারা ইন্দি ন বইলে আঁই তোঁয়ারারে বোয়াইতাম। আইচ্ছা, হঅন নি? তোঁয়ারা ইন্দি ন বইলে তোঁয়ারারে আঁই বোয়াইতাম। রসুলরে যে আজিয়া ফাই ফেলাই আঁই ফাঁদরিয়ে, তইলে আঁর গির্জার পর্ব শেষ। আঁই উগ্গা উট বাঁধি রাক্কি, এই তো, তাজা। রসুলর মহব্বতে ইমামুল আম্বিয়ারে ফাই দে, এই উছিলা ইবা জবে গরিয়েরে তোঁয়ারারে খাবাইয়ুম দে। হনে হর দে? কি খাবাইবো দে? উট, উট। ইয়াল্লাই নুরুন নবী আইস্যে দে, মিলাদুন নবী সুন্নি অলে গরু মইষ জরায় নে? এই যে হন নি? আহা, কোন একমাত্র আশেক অলত্তে ফাইবা দে। উট জরাই দিয়ে, খানা ফিনার এন্তেজাম শুরু গরি দিয়ে, ভালা গরি খুশবুর বাহার। আবু জেহেলে হদ্দে, চিন্তাত না ফইল্লাম। ইবা নবী বিলে হর, উট জরাই দের। ইতারা হদ্দে কি বুঝর? হদ্দে কিছু বুঝা ফইত্তো না, আগে খানা ধরি ল। বুঝা বুঝি বাদ। আগে খানা ধরি ল, এডে এই সফরত খারা কোনা খাবার। ডাইরেক্ট উট জরাই দের দে। আহা। ফাঁদরির ঘর অইলদে ছোড। ফাঁদরি হদ্দে জীবনর সাধনা ফুরাই গিয়ে গো। আঁই যার টার্গেটে এতদিন এডে বই লই, নিয়ামত ইবা আই গিয়ে গো। ছোড ন? আস্তে গরি ফাঁদরি ধরি গিয়ে নুরুন নবীকে ধরে দাঁড় করাইলেন, আমার রসুলও দাঁড়িয়ে গেলেন। 40 জন ব্যবসায়ী বিয়াগুনে আগরি দিয়ে। এদুয়া মানুষ থাইকতে ফাঁদরি ফোয়া ইবারে কা ধইল্লো? আয় আরবের মানুষ, আরবের জ্ঞানী জ্ঞানী ব্যবসায়ীরা, এই ছেলেটাকে তোমরা কি চিনো? হডে আরব, হডে সিরিয়া, আইজো ছোড, আইজো কিয়রে কলমার কথা, আঁই নবীয়ে কথা হইয়্যে না? এ চিনের দে হনে? উন ন মাতর কা? ফাদরি নুরুন্নবীরে ধরি গিয়ে, আঁর রসুল থিয়াইয়ে, চেহারা মোবারক জ্বলের না? বড় গরি হঅ না। ذات আল্লাহ پاک ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے۔ জ্বলের না? نور والا آیا ہے نور لے کر۔ بولو، نور والا نور لے کر۔ سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ نور والا۔ এবার ন ফরত দে, نور والا نور لے کر، سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ জ্বলের না? মা আমেনার ঘরে দেখো, নূরের নবী এসেছে, সেই নূরেতে সারা জাহান আলোকিত। হাওয়া বিবি এসেছে, মারিয়াম বিবি, এরে হোরে গেলমান এসেছে, মা আসিয়া। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। আলহামদুলিল্লাহ। মরা কলব, মরি গিয়ে দে কলব কি অইবো দে? ধইরগে না? আরবর মানুষ ইবারে চিনো না? আবু লাহাব। কি চিনো না? ইবা আঁর ভাইফুত না? এসো। হনে হদ্দে আবু লাহাব? যিবা জীবনে ইমান ন আনে, ইবা আগে মাতের দে। ইবা আঁর ভাইফুত। কেউ হঅ চাচতো ভাই, কেউ মামাতো ভাই, কেউ অমুক, কেউ সমুক। এক একজনে এক এক্কান হঅন না? ফাদরিয়ে হদ্দে, আইজো কেউ ইবারে আঁসা আঁসা ন মাতর কা? আঁসা আঁসা। আমি বলতেছি, আমি ফাদরি বলতেছি। হদ্দে হইল্যা বলিবা দে? হদ্দে আঁর এনে চুল দাড়ি মোচ, এ নাকের মোচ বোঁর ফাগি গেইয়ে দে, এনে ন ফাগে। আমি হলাম এই গোটা সিরিয়ার জবিনত, ইয়মনর জবিনত, শামের জবিনত, আমি হলাম সবার ধর্মগুরু, তৌরাত এবং ইনজিল কিতাবের আমি পণ্ডিত হাফেজ। উচ্চস্বরে বলুন সুবহানাল্লাহ। এখানে ছোট ছাটো যারা গুরু আছে, আঁর শিষ্য আছে, এগুন বেগ্গুন আঁত্তুন সবক লদে। ইতারা হদ্দে ওডা মেইন টাওয়ার এনাইবে। তই তৌরাত কিতাব পড়েছি, ইসমে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মোহাম্মদের নামটা আমি তৌরাতে পেয়েছি। সুবহানাল্লাহ। ইনজিল কিতাব ইবা খুল্লি, ইবার মইধ্যে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম ইয়ান ফাই, ইবার এড্রেস ফাই, ইবার চেহারা শেকল হইল্যা অইবো ইয়ান ফাই, ইবা যে রাস্তা দি যাইবো, জবলুন, শাজারুন, ফামা ইস্তাকবালাহু, ফাআরে ফর্বতে ইবারে এস্তেকবাল জানাইবো, ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ইবারে ফাআরে ফর্বতে, ফাআরে জঙ্গলে, গরু ছঅলে, উঁডে ঘোড়ায়ে ইবারে সালাম দিবো, সিজদা গরিবো, ফাত্তরে ফইজ্জন্ত ইবারে সালাম দিবো। ইবারে ন চিনো? এবারে তোঁয়ারা চিনানি আর আঁর চিনানি হইর। তোমাদের চিনা আর আমার চিনার ব্যবধান। হদ্দে কেন? হদ্দে আমি বলতেছি, হাজা রাসূলুল্লাহ। আইজো ছোড, ফরিচয় আরবের মানুষ ন, সিরিয়াত দে। দেদ্দে হনে? উন ন মাতর কা? খাজা রসুলুল্লাহ, ইবা একজন আল্লার রসুল। আগরি দিয়ে বিয়াক ব্যবসায়ী অল, হঅর কি? তারফরে চুপ, চুপ, চুপ। ইয়ান উনিয়েরে আশ্চর্য ন অইয়ো, আরো আছে। খাজা ইমামুল মুরসালিন। ইবা শুধু রসুল ন, যত আদম আলাইহিস সালাম অইতে ঈসা নবী, 1,24,000-র উফরে নবী রসুলের, ইবা অইলদে শেষ নবী, ইবা অইলদে নবী অলর নবী। হোয়ান অইয়্যে? খাজা খাতামুন নবী। ইবার ফর আর হনো নবী, লা নাবিয়্যা বাদি। ইবার ফর আর হনো নবী। অ বাপ, 40 জন ব্যবসায়ী আগরি দিয়ে, এগুন কি উনিলাম? আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে নবী, আইজো এক ফোডা বয়ান ন অয়, আরো কোরাইশ বংশত আই গেইয়্যে, আব্দুল মুত্তালিবর ঘরত আই গেইয়্যে, এ ফাদরিয়ে কেন এ হতা হইলো? অ ফাদরি, তোঁয়ার নাম কি? হদ্দে আঁর নাম বুহাইরা ইবনে হাতেম। তই তুঁই ইবারে চিনিলা কেনে? ইবা যে নবী, ইয়ান তুঁই চিনিলা কেনে? প্রশ্ন। ব্যবসায়ী শিয়ানা তো। উমাইয়া বংশর আবু সুফিয়ানে হদ্দে, হবু, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নবী যেত্তু হই ফেলাইয়্যে, তো নবী তো কোরাইশ বংশত, কোরাইশ বংশত যুদি নবী অ, বংশ আরগুন বেগ্গুন ঠান্ডা অই যাইবো গই। এ বংশর নবী অইলে কিয়ামত ফইয্যন্ত গোডা পৃথিবী বিচরণ অইবো। উচ্চস্বরে বলুন। ইবা যে নবী, তুঁই চিনিলা কেনে? আহা, ইবা হদ্দে তৌরাত এবং ইনজিল কিতাবের ফণ্ডিত। আঁই যেত্তে নবী ইবার শান-মান তৌরাত কিতাবত ফরির, ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ, নবী ইবার আলামতর মহব্বত যেত্তে ফরির, দুই নয়নদি ফানি আই গেইয়্যে গই। আল্লায়ে বর্ণনা দেদ্দে তৌরাত কিতাবত, ইনজিল কিতাবত হদ্দে, এই নবী ইবারে মহব্বতর নজরে চাইলে জাহান্নাম হারাম হয়ে যাবে। আল্লাহু আকবার। জিন্দাবাদ। আহা, ওবা বুঝত আইয়ের না? হত নুরুন নবী নসিবে দইগি। ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। নবী ইবার মহব্বত, ইবারে কেউ মহব্বতর নজরে একবার চাইলে জাহান্নাম কি অই যাইবো গই? আঁই আল্লার কাছে ফরিয়াদ গরির, কিতাব, তৌরাত কিতাব সামনে লইয়েরে, ইনজিল কিতাব সামনে লই আল্লার কাছে আত তুলি দিলাম দে, আঁই তো বুড়া অই গেইয়ি গই, ডেইট গেইয়্যে গই, যে কুনু মুহূর্তে মরি যাইয়ুম গই। কিন্তু শেষ নবী ইবা দেইক্কুম কেনে? ইবা তো আঁর নসিবে ধইত্তো ন। আল্লাহ, দুয়া কিতাব সামনে লই তুই খোদার দরবারত আত তুল্লি, এ শেষ নবীও এক্কান আঁরে দেখাইয়ো না। আর ইবা বলে 40 বছর ফরে ইবা কলমার দাওয়াত দিবো দে, এর আগে নবী হিসাবে কেউরে ফরিচয় দিতো ন। তে এদ্দুর হায়াত আঁই কোনোদিন? আঁই আল্লার কাছে চোগর ফানি ছাড়ি ছাড়ি যেত্তে হাত তুলি দি, আতিক্কা আত তুলিয়েরে ঘুম গেইয়্যে গই, জুরানি আই গেইয়্যে গই, হাঁদি লাঁদিয়েরে। দেখিদ্দে ও ভাই, গাইবত্তুন আবাজ আইয়্যে দে, ও ফাদরি তুঁই ন কাইন্দো। যারা নুরুন নবীরে ভালোবাসে, আঁই আল্লাহ তারারে ভালোবাসি। তুঁই চিন্তা ন গরিগো, 40 বছর অবস্থায় নবী ইবা ন ফাইলে, ছোড অবস্থায় অইলেও তোঁয়ারে জীবিত অবস্থায় আঁই একদিন আঁই আল্লায় তোঁয়ারে দেখাইয়ুম। এই রাস্তাদি নুরুন নবী ইবা একদিন সিরিয়ার জমিনত ব্যবসার উদ্দেশ্যে যাবে। এই স্বপ্নত গায়েবত্তুন খবর ফাইয়্যি দে। জীবদ্দশায় ছোড অবস্থায় অইলেও একদিন তোঁয়ারে নুরুন নবী ইবারে দেখাইয়ুম, কারণ তুই মহব্বত গরি চোগর ফোডা ফেলাইয়ুস। হদে এদিন অইতে আঁই আর গির্জাত্তুন ন বার অই। বাড়িত ন যাই কোনোদিন নবী যার গুইন্যে হনো। দল ইবাত আইলে তখন আঁই আল্লারে ফুছার লইদ্দে, ও খোদা, নুরুন নবী ইবারে চিন্নুম কেনে? ইবা এডে দলে দলে মানুষ তো কাফেলা অল যার গই, আঁই নবী ইবা চিন্নুম কেনে? আল্লায় বুঝাই দেদ্দে, তৌরাত কিতাবত বুঝাইয়্যে, নুরুন নবীর শেষ জমানার জগতত বুঝাইয়্যে, হদে নবী ইবা যে রাস্তাদি যাইবো, ফামা ইস্তাকবালাহু জাবালুন, শাজারুন, ফাআরে, গাছে, আঁর নবীরে সালাম দিবো, ইয়াসজুদুশ শাজারা, ইয়াসজুদুল জাবালা, জবলে, ফাআরে নুরুন নবীরে সইদা গরিবো, ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলাল্লাহ। ফাআরে নবীরে সালাম দিবো, গাছে নবীরে সালাম দিবো, উঁডে নবীরে সালাম দিবো, ছাগলে নবীরে সালাম দিবো, ভেড়ায় নবীরে সালাম দিবো। যেই দলত থাকিবো, নুরুন নবী ইবা যেই রাস্তা দি আঁডিবো, এই রাস্তা ইবা ফঅর অই যাইবো গই। ফাআরে জঙ্গলে সালাম দিবো দে, ইবা চেহারা ইয়ান নুরর ডিক্কা জ্বলিবো। তুঁই অটোমেটিক যে কাফেলাত থাইবো তক, এডে 1000 মাইনষর বিচখানে থাইলে, মইধ্যখানে থাইলেও নবী ইবারে আলাদা চিনা যাবে। চাঁদরি হদ্দে দিন ইতার বাড়িত ন যাই আলামত ফাই ফেলাই। তোঁয়ারার ডিক্কা এইল্লা কাফেলা অল যাইলে আঁই জানালা খুলি দি, দল ইবাত নবী আছে নি আঁই একবার চাই থাকি। দে দে, এইল্লা হনো আলামত ন দেখি ইতারা যাইগই, এইল্লা যাইগই, এইল্লা যঅনত আছে, যঅনত আছে। আজিয়া তোঁয়ারা আইস্তা লাইগ্গো দে, আঁই জানালা খুলি দি বউত দূরত্তুন চাই লই, দে দে ফাআরে জঙ্গলে সালাম দেদ্দে তোঁয়ারা ন দেইলো, আঁই গির্জাত্তুন চোগে দেখির। এক্কান আসমানর রহমতর ছায়া দে দে দুঁরের। আঁই বুঝিত ফাইল্লাম দে দল ইবার মইধ্যে ইমামুল আম্বিয়া আছে। তোঁয়ারা ইন্দি ন বইলে আঁই তোঁয়ারারে বোয়াইতাম। এইসে হঅর নি? তোঁয়ারা ইন্দি ন বইলে তোঁয়ারারে আঁই বোয়াইতাম। রসুলরে যে তাজিয়া ফাই ফেলাই আঁই ফান্দরি গিয়ে, তইলে আঁর গির্জার পর্ব শেষ। আঁই উগ্গা উট বাঁধি রাক্কি, এই তো, তাজা। রসুলর মহব্বতে ইমামুল আম্বিয়ারে ফাই দে, এই উসিলে ইবা জবে গরিয়েরে তোঁয়ারারে খাবাইয়ুম দে। হনে হদ্দে? কি খাবাইবো দে? উট, উট। ইয়াল্লাই নুরুন নবী আইস্যে দে, মিলাদুন নবী সুন্নি অলে গরু মইষ জরায় নে? এই যে হন নি? আহা, কোন একমাত্র আশেক অলত্তে ফাইবা দে। উট জরাই দিয়ে, খানা ফিনার এন্তেজাম শুরু গরি দিয়ে, ভালা গরি খুশবুর বাহার। আবু জেহেলে হদ্দে, চিন্তাত না ফইল্লাম। ইবা নবী বিলে হর, উট জরাই দের। ইতারা হদ্দে কি বুঝর? হদ্দে কিছু বুঝা ফইত্তো না, আগে খানা ধরি ল। বুঝা বুঝি বাদ। আগে খানা ধরি ল, এডে এই সফরত খারা কোনা খাবার। ডাইরেক্ট উট জরাই দের দে। আহা। ফাঁদরির ঘর অইলদে ছোড।